ހިނދުކޮޅެއް. ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް ހެޔޮކަންތައްތައް ކުރެވުނީމަ ފަޚުރުވެރިވެވޭ. ބައެއްފަހަރު ތިބާގެ މުސްލިމް އަޚާގެ ކުރިމަތީގަ ބޮޑާ ވެވޭ، ހެޔޮކަންތައްތައް ގިނައިން ކުރެވޭ ކަމަށް ބަލާފަ. އެހެންނަމަވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާ ބޮޑުވެގެންވާ ނިޢުމަތެއް. ވިސްނާވަޑައިގަންނަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮކަންތައްތައް ކުރުމަށް އަމުރު ކުރެއްވި. އެކަލާނގެ އަޅުގަނޑުމެންނަށް ތައުފީޤު ދެއްވަނީ. އަދި އެއަށްފަހު އެ ޢަމަލެއްގަ އެމީހަކު އިޚްލާޞްތެރިވެއްޖެ ކަމުގަ ވާނަމަ، އެ ޢަމަލަކަށް ފުރިހަމަވެގެންވާ ޖަޒާ ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މަސްރޫޤު ބިން އަޖްދަޢު ރަޙިމަހުﷲ އެކަލޭފާނު ވިދާޅުވެފައިވޭ، މުސްލިމަކަށް އޭނާގެ ޖާހިލުކަމަށް ފުދިގެންވޭ އޭނާގެ ޢަމަލުތަކާމެދު އަޖައިބުވުން. އަދި މުއުމިނަކަށް އޭނާގެ ޢިލްމުގެ މައްޗަށް ފުދިގެންވޭ އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްވާ ބިރުވެތިވުން. ކީއްވެގެންތޯ؟ އެއީ އޭނާގެ ޢަމަލުތައް، އޭނާގެ ހެޔޮ ޢަމަލުތައް އެއީ އޭނާގެ ފުށުން ފެށޭ ކަމެއް ކަމަށް އޭނާ ޤަބޫލުކޮށްފި ކަމުގަ ވާނަމަ، އެއީ ގޯސް ކަމެއް. އެހެންނަމަވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެމީހަކަށް ލިބިގެންވާ ބޮޑުވެގެންވާ ދަރުމައެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚަންދަޤުގެ ދުވަހުގަ ޙަދީޘް ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދެއްވާ ޙަދީޘް ކުރައްވަނީ، لولا الله ما اهتدينا ولا صلينا ولا صمنا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ނުވާނަމަ، އަހަރެމެންނަށް ހިދާޔަތު ނުލިބުނީހޭ. އަދި އަހަރެމެން ނަމާދު ނުކުރީހޭ، އަދި އަހަރެމެން ރޯދަވެސް ނުހިފީހޭ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، وما كان لنفس أن تؤمن إلا بإذن الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޒުނަފުޅާއެކު މެނުވީ އެއްވެސް ނަފްސަކަށް އީމާންވުމެއް ނުވޭ. ހިނދުކޮޅެއް.